বৈষ্ণব গিরি গিথানি, আজি আমি বুরুঙ্গা গাঙে আমার প্রতাপগড় লয়ার শ্রেষ্ঠ পণ্ডিত আগো, আমার প্রতাপগড়র পুরানা যত পণ্ডিত আছিলা, উতার মাঝে আমার লেহার শ্রেষ্ঠ পণ্ডিতগো আগ্য এবাকা পেয়া প্রতাপগড়গরে উজ্জ্বল করিয়া আসিলগো। আমার বুরুঙ্গা গাঙর মৈরাং চাউবা সিংহ, আমার হাব্বির বানার, হাব্বির পরিচিত গিরক, গিরক আমার শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ যেগো আমি গঠন করেছিলাং, রাধারমন বানার্জি গকিলার এইগা গিরকরে সভাপতিগো দিয়া, মি লগে থাইয়া আমি সম্পাদকগো অইয়া আমি গাঙে গাঙে ধর্ম প্রচার করেছিলাং। বীরমঙ্গল সিংহ, গোবিন্দ সিংহ, রামগোপাল এইগা, আরাকৌ রাঙ্গামাটির সুশীল দাগাছি, আরাকৌ ননীগোপাল সিংহ, উনামর মণি সিংহ, এসাদে আমার ধর্ম বিপ্লব আহান করেছিলাং। গিরক ঔ সংঘগর প্রতিষ্ঠাপকগো। আজি ঔ সংঘ আজি সমস্ত পৃথিবী জুড়িয়া ভারত বাংলাদেশ হাব্বিয়ে এবাকা চৈতন্য ভাগবত সংঘর মাধ্যমে নাম প্রচার নুয়া জেনারেশনে তানুর প্রধান অনুকরণ করিয়া আজি সমগ্র পৃথিবী জুড়িয়া ভারত বাংলাদেশ হাব্বি শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর নাম প্রচার চলের। আজি এ মহাপুরুষ এতাই পথ প্রদর্শক অইয়া সংঘ অনা করিলাইস্তে। আজি আমার ধর্ম এহানলো আমি যে প্রচারহান চালাসি এহান করে নোয়ারলাং। এবং আজি এ মহান বৈষ্ণব গিরক এগর দাহ সংস্কারে আমি আহেছি। গিরকর বিদ্যা বুদ্ধি কম অইলেও যেগই গিরকর নাম হুনেছি তাই হারপাসি যে বিশেষ করে সংস্কৃত ভাষার ভাণ্ডার এগো তারাং যেগো আছিল, এ ভাণ্ডার এগো কুরাংত সংগ্রহ করেছিল, একমাত্র গুরু কৃপায় করেছিলগো। আজি আমি তার গুণ কীর্তন খানি আমি করানি মনেয়ার। বিশেষ করে মোর জীবনে আক্ষরম মি গকিলা গাঙে পণ্ডিত হরেন্দ্র সিংহ গিরক দৌইতে লেরিক দিতে হুনেছিলু। প্রহ্লাদর গজে তা লেরিক আহান দেছে। অনর্গল সংস্কৃত শ্লোক। এবং তারাং এ বুরুঙ্গা গাঙ এহানাত আমি যেবাকা আইলাং, তার লগে সবসময় সঙ্গ করিয়া মানু এহান কৃষ্ণ কথা আলোচনা করিয়া থাই। আজি গিরক আমারাংত বেলিয়া গেলগা। গিরকর নিংসিঙে আমি হাব্বিয়ানে এপি পুলো দেছি। এরে সমাজ এহানরে ধরিয়া থনাত যেসাদে ইশালপা ডাকুলা নিয়ামপারা প্রয়োজন আছে, উসাদে আজি আমার অজা গিরকর জিলক বিজয়া সিংহ, রামগোপাল একাডেমির প্রিন্সিপালগো, এই আইলি। আমি গিরকর সম্বন্ধে খানি হারপানির চেষ্টা করিয়া লাইভ এহান দিলাং না। গিরক মহান বৈষ্ণব আগো, সাদে আর বৈষ্ণব আগো প্রতাপগড়ে কোনদিন পূরণ অইতই মাতে নোয়ারিয়ার। আমি কিতা ভাষালো দুঃখ প্রকাশ করতাং, গিরি গিথানি। মানুতে জরম অইতারা মরতারা হান মানু জীবনে ঘটের হান, কিন্তু গুণীজন আগো জরম অনা এবং গুণীজন আগো দৌ অনা হান সহ্যর বাহিরে। মহাপ্রভু চৈতন্যদেবে হরিদাসর দাহ সংস্কার করল উপে কতিহান কাঁদেছিল। গিরি গিথানি, হরিদাসর দাহ সংস্কার যেবাকা মহাপ্রভু করল উপে কাঁদেহিলতা যে আজি হরিদাস নেই হানতে 3 লক্ষ হরিনাম এহান কুঙগই জপ করতাইতা ভারতর মাটিত। মহাপ্রভুয়ে হরিদাসরে নেপালানাত দিয়া কাঁদে কাঁদে ভিক্ষা মাগেহিলতা, মোর হরিদাসর কা হরিধ্বনি দে। আজিকার আমার নাম এহান যশোদা হাবিয়ানে আমার মৈরাং চাওয়া জেঠাবার নিঙে হরিধ্বনি আহান করে নিতাই গৌর প্রেমানন্দে। আমার আজিকার গিরক এগো হরিধ্বনি করানির গিরকগো। হরিদাসরে মহাপ্রভু যেবাকা দাহ সংস্কারে নিলগা পে কাঁদে কাঁদে মাতেহিলতা যে হরিদাস, তোর জনম এহান সার্থক, কারণ 3 লক্ষ হরিনাম তি জপ করলে। সমস্ত তীর্থ তারে হরিনামলো তি ধন্য করে দেও। উসাদে আমার জেঠাবা আসি, তানু না হবা চাকুরি করেসিগো, না হবা বালা সম্পত্তি আসেগো, কিত্তাও নেই, কিন্তু নাম এহানলো তানু। কারে? ও, যা। ইদা পার মানু যা। আমার এরে জেঠাবাগ আসি। তানু না, এরে আমার লগে বসে আমার পিয়াতাক পাউরা গাঙর যেগর লগে থিকরলগো। নাঙহান খানি পারাঙ যাগো, হ্যাঁ, কিনা? আর বুরুঙ্গা। তনু। তনু যে, তনু পিয়া। এগা আমার বুড়িমার দাহর অস্থি সঞ্চারে যেভাবে দগিয়ে, আগই থিকরিয়া, আগই লেরিক দিয়া, এমন অবস্থা। কোনাকর স্মৃতিতা পাহরে নুয়ারিয়ার। আজি আমার পিয়া গিরকরেও আমি ভক্তি করিয়ার হাবিহানে চাদিক, আমার নাসি জেঠাবার লগে সবসময় সঙ্গ গইয়া। ভারত বাংলার যত মানু আমার এ গিরকরে হাবিহানে শ্রদ্ধা করিক আইতে আমার প্রতাপগড়ে থিকরিয়া লেরিক দেকুরার সংখ্যা ওহান নেই, মাইনো জেঠাবারে আমি প্রতাপগড়র মানে পাহুরে নারিয়ার থিপা বুলতে আমার নালিবাড়ি কালাবু জেঠাবা, জামিরালার হরিদাস জেঠাবা। আগেতে থিপা তার প্রচুর ডাঙর রাহান আছিল, দাদা সে আমি কোনা কইয়া দেখলাম হানতে। কি অবস্থায় মাইনো জেঠাবাই যেবাকা থিকরলো পেইত। আমার পিয়াত পিয়াই যেবাকা থিকরলো পেইত। নাসি জেঠাবা। লগ জুড়াহান নাই। হানতে এতা আমার সমাজ এহানরে তানু ধরিয়া থদেসিগো। আজি তানু ও সময় আমার নীলমাধব এইগা লোয়ারপাড় ডাকুলা এইগা। এগদে আমার হুনারে মামা আসি, বনমালী অজা আসি, জামিরালার, এ কচুবাড়ির। এতা ডাঙর চাকরি করেসিতাও নাগই, কিত্তাও নাগই, হুদ্দাই মে নামলো পেট পালিয়া, নামলো যে আজি পুত করেসিতা। আমারে জেঠাবাই, প্রভুর নাম এহান বিলিয়া তার পরিবার ওহানরে এমন ভাবে নিঙল সৌতারে জিপুতরে ডাঙর করলো। আজি মৈত্য আমার বন্ধুগো, ক্লাসমেটগো, এবং খুলা বেয়ক মনীন্দ্র, তাও এবাকা লেরিক, বাপকর বিদ্যা ওহান সিল করে লেরিক দের। কৃষ্ণ জন্ম এহান বিটাগর মাঝে তানু আইলো কত বছর যাবত এহান সেবা করিয়া যিতারাগা বাপকরে মুঙানাত দিয়া। গিরকে খানি আগেও জানা পারলো, কিন্তু কৃষ্ণ জন্মহান বাসিয়া। 27 তারিখে কৃষ্ণ জন্ম, 28, 29, 30, 31, 1, 2, 3। কৃষ্ণ জন্মহান লম করিয়া হাবিরাংত বিদায় লইয়া বেলিয়া গেলগা। তো আজি এগিয়ার জীবন এহান ধন্য। মানুতে আহাসি আনতে মরতাই, আমিও মরতাঙাই। কিন্তু জিয়া জিপুতে তার আদর্শ ধরিয়া থসিবানি তার ভাগ্যহান। ধর্মর পথে আসিবানি ভাগ্যহান। আজি গাঙর মানু এতা হাব্বিহান হারৌ হারৌ অইয়া পুলসিগা তার বেয়ক। আমার শশী জেঠাবা বহেসে, দগিয়ে জোড়াহান অইয়া আমার সব সময় সেন্দাত বইয়া থাইতারা আইতে তার জোড়াহান বাগিল তা কতিহান দুঃখ পার। আমার জেঠাবার ডাঙর গুণ আহান আছিল। যেগো আইলো থাইনে আজিকার দিন এহান কে আজারাইগা তা আমি তো আজি দৌই থইব না বুলিয়া। কোনো করে মানে আমারে জানা না দের আইলে। দূরে থাইয়া ফোন আহান করলো, আহনে, আহনে বুলিয়া মানু এতা কল করলো। বৈষ্ণব গিরি গিথানি মরানিয়া একাদিনে পেয়া কৃষ্ণ কথা টটরিয়া দব পারলো হি। তা হাব্বিতা পাহুরতে পারে, কিন্তু সংস্কৃত শ্লোক না পাহুরেসে। গিরি গিথানি এহান খানিক হারপানির জিনিসহান। তার গজে আমি আর কিতা কীর্তন করতাম। মরলো খানি আগে আমি ফোন করেছিলু। 10 মিনিট আগে পেয়া কৃষ্ণ কথা টটরাসে। কৃষ্ণ কথা টটরিয়া দৌ অইল। কারো হিন্নাতলো। ইমে নামর য়ারি দেই, নামর কথা টটরেই। পুতুল মিনিরে ডাইয়া মাতে নামর য়ারি দেই। হাব্বিরে মানে নামর য়ারি দেই। তার ভাগ্যহান, পরম সৌভাগ্য। এ গিরক এগর দাহ সংস্কারে যেতা আহেসে তা ভাগ্যবান। আমি আজি ভারতবর্ষর এ বুরুঙ্গা বুলতারা গাঙ এহান, গিরি গিথানি বুরুঙ্গা গাঙ এহানর ইতিহাস আহান হুনিক। মহাপ্রভু চৈতন্যদেবর পিতৃলোকর গাঙহানর নাং বুরুঙ্গা। অনেকে এতা হার না পাসি নাই। বুরুঙ্গা নাঙ এহান কিসাদে আসে হারপাহ। বুরুঙ্গার মাঝে মহাপ্রভু জরম অসে। মহাপ্রভু চৈতন্যদেব শশী মাতার গর্ভে নবদ্বীপে জরম অইতে পারে, কিন্তু তার ঘর বুরুঙ্গাত। বুরুঙ্গাহান কতি টেঙারা গাঙর উপে বুরুঙ্গা বুলিয়া গাঙ আহান আছে। বারো এরে আমার প্রতাপগড়ে বুরুঙ্গা। আইনে, বাগিনা গদাই। ইশালপা গদাই। আই তোরে পরিচয় আহান করিং আই। তাও বংশরগ। কাটাবাড়িত আছে আমার হুনের, বুরুঙ্গা গাঙ এহান মহাপ্রভুর শচীমাতা জগন্নাথ মিশ্রর বাপক লোকের গাঙহান বুরুঙ্গা। এ চৈতন্যদেব এগই নবদ্বীপর শৌগ নাগই, বুরুঙ্গার শৌগ না। এ বুরুঙ্গা গাঙ এহান যেবাকা মি বিক্রমপুরে বা যাউরিগা ঔবাকা ব্যাখ্যা করুরি। নিশ্চয় এপেইত মহাপ্রভু চৈতন্যদেবর গাঙর কোনো পণ্ডিত আগ আহা থাইব এপেইত। ঢাকাদহিনাত্ত। ঔরে ঔর সম্মানার্থে বুরুঙ্গা নাঙ এহান অইতে পারে। খানিক অনেক বুরুঙ্গাত আসি। কি কারণ আসে মাতে নারুরি, কিন্তু টেঙারা গাঙর বুরুঙ্গা ঔহান ঔসাদে য়ারি। মহাপ্রভুর বাপকরতা ছয়গ বেইবুনি, তার মাঝে দুগ বেইবুনি আমার এপেইত আহাসি। ঔহানলো আমি মাতিয়া তাইরে আমার সরাহান গিরিগিথানি হাব্বি। পৃথিবীর মানুয়ে এহান দর্শন করো, হাব্বি হাব্বির কাম করো, আমি মোর কাম আহান করুরিতা। কিহান বুললে এরে লঙ্গাই নদী এহান, এহান তীর্থহান গিরিগিথানি। এহান সম্বন্ধে আমারতা অনেকগই মাত্তারা। এরে উবাসি জাগাহান তীর্থহান, এরে দাহা করিয়া জাগাহান তীর্থহান। কিয়া বুললে, এরে লঙ্গাই নদী এহানাত সুদেষ্ণা জরম অসেগা কচুবাড়ি। এরে লঙ্গাই নদী এহানাত পুণ্ডরীকাক্ষগা জরম অসেগা মন্ত্রীগ্রাম টাঙালকিত। গিরিগিথানি, এরে লঙ্গাই নদী এহানাত আথৈ বাবা জরম অসেগা পাউরা গাঙে। হাতে তিনগো সাধু জরম অসি গাঙ ঔহান তীর্থহান। নিতাই গৌর প্রেমানন্দে। আমার এরে লঙ্গাই নদী এহান তীর্থহান গিরিগিথানি। আজি টটরানি সুযোগহান পেয়া মাতুরিতা কিয়া? জাতহানরে রকত দিয়া বাসাহান পেবাসে সুদেষ্ণাগ লঙ্গাই নদী থিনিয়া বাসাহান পেবাসেগো। রাধাকুণ্ডগ হংকরেসে পুণ্ডরীকাক্ষগো টাঙালকেই মন্ত্রীগ্রামে জরম অইয়া। রাধাকুণ্ডগ হংকরেসেগাগো। এরে পাউরা গাঙর আথৈ বাবাগো লঙ্গাই নদী থিনিয়া ঊনকোটি বুলতারা ঔহান ত্রিপুরাত হংকরেসেগাগো। এরে লঙ্গাই নদী এহানাত নালিবাড়ি থাইয়া লেরিক তামকরেসেগো ভুবনেশ্বর সাধু ঠাকুর। এপেই ভুবনেশ্বর সাধু ঠাকুরে চৈতে আথৈ বাবাই, সুদেষ্ণাই, পুণ্ডরীকাক্ষগাই, হিনাসি নদী এহানাত দাহ করিয়ার আমার পরম বৈষ্ণব মৈরাং সাউবা সিংহ গিরক গিরকরে। নিতাই গৌর প্রেমানন্দে। গিরিগিথানি, এহান আমার তীর্থহান। এরে আমার এবাকা দেখলাই। নামহান শুরু করিলু হানতে আমার পিয়াই মাতেরতা মি নাম আহান দিং বুলে। হরি বল, হরি বল, দে পিয়া, মাত। এগো আমার এ মিতা বৈষ্ণব এগো লগে, ঠিক লগো। আমার পিয়াই কথা আহান মাত। স্বয়ং ভগবান শ্রী শ্রী গৌর হরি বলিয়াছেন, চারি যুগে চারি ধর্ম জীবের কারণ। হ্যাঁ, হ্যাঁ। কলিযুগ ধর্ম হরি নাম সংকীর্তন। হরে কৃষ্ণ। অতএব কলিযুগে নাম যজ্ঞ সার। হ্যাঁ, হ্যাঁ। আরো কোন ধর্ম করিলে নাহি হয় পার। হরি বল, হরি নাম এইব, হরি নাম এইব, হরি নাম এইব কেবলং। কলৌ নাস্ত্যৈব, নাস্ত্যৈব, কলৌ নাস্ত্যৈব গতিরন্যথা। আমার আজিকার, আপানু ভাই, আমার হরিনামহান বুল্ল মাহিতে, আমার বিলাইদা, এরে আমার পরম বৈষ্ণবগ। বিলাইদা আসে আমার সুনীল, আমার নেংকাগ, আমার ইশালপা সুরজ সিংহ। হরের নাম, হরের নাম, হরের নামৈব কেবলম। কলৌ নাস্ত্যৈব, নাস্ত্যৈব গতিরন্যথা। জয়। জয়। হরি বল, হরি বল, হরি বল। হরি বল, হরি বল। আর তো এহানে ভারত বাংলার আমার সুরেশ বাবু বাংলাদেশেত্ত তা কমেন্ট করেছে হরিবল হরিবল বুলিয়া। নীলমণি সিংহ আগরতলাত্ত। আমার এবাকা যেতা লাইভ এহান চেইতারা, ভবিষ্যতে যেতা চেইতাই হাব্বিরাং আমি ফৌ করে দিয়ার। আজিকার আমার পরম বৈষ্ণব মৈরাংচাওয়া গিরক আমারাংত নিত্য বৃন্দাবন ধামে যাত্রা করল। বৈষ্ণব গিরি গিথানি, আমারতা পাঁচহান বৃন্দাবনে আমি সবসময় থাইয়ারতা। গিরি গিথানি, এরে শ্মশান এহান ও বৃন্দাবন আহান। এহান দর্শন করানি এহান বৃন্দাবন দর্শন করানি এহান। কারণ ওয়ালো শ্মশানহানাত আইতে শুদ্ধ ইয়া না লাগের বৃন্দাবন দর্শন করানি। আমারতা পাঁচহান বৃন্দাবনর ভিতরে তুলসীপুঙ্গ থার জাগাহান বৃন্দাবন আহান। বারো দশার ফামে যেপেই শ্মশানহান বুলতারা ওহান বৃন্দাবন আহান। আরাক বৃন্দাবন আহান অইলতাই হরিনাম সংকীর্তন করতারা ওহান। তার 5 নম্বর বৃন্দাবন অইলতাই নবদ্বীপ ধাম। এবং 6 নম্বর বৃন্দাবন অইলতাই রাধাকুণ্ড, শ্যামকুণ্ড এতা। ওয়ালো মৃতাগ মরলে আমি পাঁচহান বৃন্দাবনে আমি শ্রাদ্ধ এহান করিয়ারতা। গিরি গিথানি, আজিকার দিনে এহানাত মি এহান সম্বন্ধে খানি টটরিয়ারতা। 1 নম্বর অইলতাই মরাগ মরিয়া হদিলে তুলসীপুঙ্গর মুঙহানাত আমি আনিয়া থ দিয়ার, অর্থাৎ তুলসীপুং নিত্য বৃন্দাবনে থাইলতা। পিছেদে শ্মশানহানাত আনতাঙাই উপেই 2 নম্বর বৃন্দাবন, শ্মশান বৃন্দাবনে আইতই। শ্মশান বৃন্দাবনেত্ত গিয়া 3 দিনকার পরক যেবাকা করতাই, উবাকা নাম বৃন্দাবনে গিয়া দেহাগ আশ্রয় করতই। উপেইত্ত যেবাকা শ্রাদ্ধ আর অইতই দিন ওহান শয্যা কিতা কাত করতাই উপেই নবদ্বীপর গৌরলীলাহান গিয়া নবদ্বীপ উদয় করতাই। নবদ্বীপ উদয় করিয়া তিনতালহান বাড়িয়া হদিয়া ব্রজ বৃন্দাবন ধামে গোষ্ঠে যিতইগা, গোষ্ঠেত্ত গুরু রাইহা গিয়া রাসলীলাহানাত গিয়া নবীন মঞ্জুরিগ লেপ করতাইগা। রাসস্থলীহানাত হমিয়া অষ্টসখীর লগে এ মৃতাগই অষ্টসখীর লগে নাচিয়া আত্মা ও অষ্টসখীর অষ্টমঞ্জুরিগ পেইল আকুরি। যদি কোনো মরাগ মরতে দীক্ষা না লইয়া মরলে করে নবীন মঞ্জুরিগ ইসালপাগই দেয়তই। যদি দীক্ষা লইয়া মরের উতাইলেতে গুরুপ্রদত্ত মঞ্জুরিগ লো গিয়া রাধা কৃষ্ণর যুগল সেবা দেনার পরে যুগল আরতিহান দিয়া হদিয়া। হ্যাঁ। অতএব এরে এরে মৃতাগ গিয়া নরোত্তমরাং দিয়াইলা করে পই নাম কা করিয়া। রাধাকুণ্ড কি, শ্যামকুণ্ড কি, গিরি গোবর্ধন ধাম কি, নিধুবন কি, জাবট কি, বরসানা কি, নন্দালয় কি, চরণ পাহাড় কি, রাধা কৃষ্ণের যুগল সেবা কি। এরা পেগা যুগল সেবার দাসীগ ইয়া থাইতইগা। তাই আমি লাইফহান আর দীঘল না করিয়ার। আজিকার মৃতা বৈষ্ণব এগ তার পুণ্য ফলে তার নাম দিয়া গেছেগা থকইয়া। খম্পা মামেত্ত যেবাকা তারে আনতাই, আনিয়া ফালুয়ানাত বরিয়া যেবাকা তারে কৃপার কা বুলিয়া হাবিয়ে পুষ্পবৃষ্টি করতাই উবাকা গিরক এগ নামহানাত আইতইগ। অতএব এ গিরক এগ পুণ্য চেলপা গিরক এগর শ্রাদ্ধ কর্ম এহানাত হাব্বিয়ানে পুলো দিয়া তার এ নাম এহানরে, শুদ্ধ নাম এহানরে উপভোগ করিয়া গিরকে যাহাতে খম্পা মামেত্ত আয়া হাব্বিরে ভক্তি কাত করিয়া হাব্বিরে দর্শন করিয়া গাঙর যেতা মানু জানার সময় যেতারে দেহা না করেছে, যেতাই আত্মীয় স্বজন আজি শ্রাদ্ধর দিন উহান হাব্বি আত্মীয় স্বজন তা দেহা করতইগা। হাব্বিরাংত আশীর্বাদ লইয়া, হাব্বিরেও আশীর্বাদ করিয়া, জাজি পুত পুঞ্চিপা লইয়া, তার আদর্শলো থাইয়া কৃষ্ণ জন্মহান না পাহুরিয়া, পরমানন্দে থাকা।